또 없어 내 아픔 내 눈물을 차고 위로 빠져나가고 있어 I'm on a elevator I'm on a elevator 하트가 바뀌니까 어? 어떡하지? 가사가 보였지? 막 이렇게 생각이 들면서 옆에 지성이랑 상빈이가 있으니까 랩하는 애들이 옆에 있으니까 좀 든든해서 자행이 좋습니다 손을 잡아주면서 저를 긴장을 풀게 해주는 것도 있지만 박차를 같이 타주더라고요 그래서 그것 때문에 정말 고마웠어요 고맙습니다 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 고맙습니다